అందరికీ నమస్కారం అండి. నా పేరు లోకేష్, LGHHE తిరుపతి బ్రాంచ్. ఈ రోజు మన ఎల్జీ మైక్రోవేవ్ లో పిజ్జా ప్రిపరేషన్ ఎలా చేయాలో ఇప్పుడు మనం తెలుసుకుందాం. మన ఎల్జీ మైక్రోవేవ్ లో పిజ్జా ప్రిపరేషన్ ఎలాగో ఇప్పుడు మనం చూద్దాం. ముందుగా నేను ఒకటి గ్రిల్ స్టాండ్ తీసుకున్నానండి. తర్వాత నేను ఒకటి బేకింగ్ ప్లేట్ ఎంటీది తీసుకున్నాను. ఈ రెండు నేను లోపల పెట్టేసిన తర్వాత మైక్రోవేవ్ క్లోజ్ చేసి ముందు మన మైక్రోవేవ్ ని ప్రీహీట్ చేసుకోవాలండి. ప్రీహీట్ ఎలా చేయాలి అంటే మన కంట్రోల్ ప్యానల్లో కన్వెక్షన్ మోడ్ ఉంటుందండి. ఇలా 180 టెంపరేచర్ రాగానే టైమర్ వచ్చేసి 3 minutes పెట్టి స్టార్ట్ చేయండి. వితిన్ ఈ 3 minutes లోనే మన మైక్రోవేవ్ అనేది ప్రీహీట్ అనేది కంప్లీట్ అయిపోతుంది. ఈ కంప్లీట్ అయిపోయిన తర్వాత మనం ఆల్రెడీ ప్రిపేర్ చేసుకున్న పిజ్జా బేస్ ఏదైతే ఉంటుందో దాని మీద మీరు పిజ్జా సాస్, తర్వాత రా వెజిటబుల్స్ అండి, ఆనియన్ కానీ, టమోటో కానీ, క్యాప్సికమ్, క్యారెట్, స్వీట్ కార్న్, మీరు ఏది కావాలంటే అది మీరు అప్లై చేసుకోవచ్చు. తర్వాత చీజ్ దాని మీద అప్లై చేసుకొని మన కన్వెక్షన్ మోడ్ బటన్ ప్రెస్ చేసి టెంపరేచర్ 160 టెంపరేచర్ 10 minutes పెట్టి స్టార్ట్ ప్రెస్ చేయండి. వితిన్ 10 minutes లోనే మన ఎల్జీ మైక్రోవేవ్ లో పిజ్జా అనేది ప్రిపేర్ అయిపోతుంది. ఇక్కడ చూడండి, ముందుగా నేను పిజ్జా బేస్ తీసుకున్నానండి. ఈ పిజ్జా బేస్ మీద సాస్ అప్లై చేసి వెజిటబుల్స్ వేసి చీజ్ అంతా బాగా నీట్ గా తురుముకొని రెడీ పెట్టుకున్నానండి. ప్రీహీట్ కంప్లీట్ అయిపోయే లోపు దీన్ని ఓవెన్ లో ఉంచుకొని కన్వెక్షన్ మోడ్ 160 టెంపరేచర్ 10 minutes పెట్టి స్టార్ట్ చేద్దాం. ఇక్కడ చూడండి, నేను పిజ్జాని ఎలా సెట్ చేశానో చూడండి. ఈ తర్వాత ఈ బేకింగ్ ప్లేట్ ని లోపల ఈ గ్రిల్ స్టాండ్ మీద పెట్టేసి డోర్ క్లోజ్ చేసి కన్వెక్షన్ మోడ్ 160 టెంపరేచర్ 10 minutes స్టార్ట్ బటన్ అండి. డోర్ క్లోజ్ చేశానండి. 180 టెంపరేచర్ అంటే కన్వర్షన్ మోడ్ బటన్ ప్రెస్ చేసి 180 వచ్చింది. మనకు కావాల్సిన 160 కాబట్టి 160 పెట్టేశానండి. స్టార్ట్ బటన్, టైమర్ వచ్చేసి 10 minutes పెట్టి స్టార్ట్ చేయండి. వితిన్ ఈ 10 minutes లోనే మన ఎల్జీ మైక్రోవేవ్ లో పిజ్జా ప్రిపరేషన్ అనేది కంప్లీట్ అవుతుంది. ఇక్కడ చూశారు కదండి, వితిన్ 10 minutes లోనే మన ఎల్జీ మైక్రోవేవ్ లో పిజ్జా ప్రిపరేషన్ అనేది ఎలా కంప్లీట్ అయిందో ఇక్కడ చూడొచ్చు. చూశారు కదండి ఎలా కంప్లీట్ అయిపోయిందో. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్.